ควายงาม ควายไทย ควายใหญ่ ควายยาว มาเด้อจ้า มื้อนี้สาวสิพามาเบิ่งควายใหญ่ ควายงาม ควายสายอุทัย เพิ่นว่า เจ้าของเพิ่นเนาะ เพิ่นบอกให้ฟังว่าควายตัวนี้นี่ราคา 3 ล้านบาท เพิ่นได้นี่ ราคาเพิ่นน่ะ ส่วนว่าอีกตัวหนึ่งนั่น ล้าน 2 ตัวทางหลังนั่นล่ะ ตัวน้อยนั่นล่ะ ตัวทางหลังนั่น เพิ่นว่าได้รับรางวัลพระราชทานมาสามรางวัลแล้วเด้ ตัวน้อยนั่น ตัวนี้เพิ่นก็ชื่อโรมัน เพิ่นว่า เพิ่นเอามางานประกวดควายงามอยู่อำเภอเบญจลักษ์ของเฮานี่ล่ะ เฮาก็เป็นแผนกเซาะแผนกถามเพิ่นเนาะ เพิ่นก็ว่าเพิ่นอยู่บ้านหนองบัวใหญ่ เพิ่นว่า ป๊าด บ้านหนองบัวใหญ่แถวบ้านเฮา มีควายงามปานนี้ติ ราคา 3 ล้านบาท ข้อยขายนา 3,000 ก็คือสิได้บ่พอค่าควายเพิ่นดอก มา ไปชมความงามของเจ้าโรมันเลย โอ้ย เป็นบุญตาแท้ๆ เนาะ ได้เบิ่งควายราคา 3 ล้านบาทแหม ตัวจริงเพิ่นงามงาม เป็นตาสะออนคัก เกิดมากำลังเคยเห็นควายงาม ควายใหญ่ ควายยาว ผู้ใดที่บ่ทันเคยเห็นควายงาม ควายใหญ่ ควายยาว ก็ฟ้าวพากันมาเบิ่งเด้อ งานเพิ่นวันที่ 22 ถึง 28 พฤษภาคมนี้ เพิ่นก็ยังเอาควายไว้นี่อยู่ ผู้ใดอยากมาเบิ่งควายงามก็ฟ้าวมาเด้อจ้า งานประจำปีอำเภอเบญจลักษ์ จังหวัดศรีสะเกษ มาเด้อ มาเด้อ ลูกเพิ่นอยู่บ่คะนี่ คนละพันธุ์บ่ หนูถอยมา หนูรถ โอ้ย สะออน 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 เขาเอิ้นพันธุ์หยังคะ พันธุ์ไทย พันธุ์สายอุทัย